মুই মাখিছে অতর খুঁচিছে মলি আগই খুঁচিছে মলি আমার নিনির দাদা আয় মে বলি গো বুটি দাদা আয় মে বলি কি মুই মাখিছে অতর খুঁচিছে মলি কি মুই মাখিছে অতর খুঁচিছে মলি খুঁচিছে মলি নিনির দাদা আয় মে বলি গো নিনির দাদা আয় মে বলি নিনির দাদা আয় মে বলি মা নিনির দাদা আয় মে বলি गगस्टरे तुम्हें राहुचा घरर कथा नहीं जाने मा घरर कथा नहीं जाने सुखे काटू अछको दिन वृथा मरज बाजौ बनमा वृथा मरज बाजौ मज बाजौ बन जाऊचे धली मज बाजौ बन जाऊचे धली जाऊचे धली निनिर दादा आय मे बोली मा निनिर दादा आय मे बोली प्राणनाथ आय मे बोली मा सुना मोर आय मे बोली तो दया करी समस्त दर्शक मान को विशेष विशेष अनुरोध हाँ विशेष सूचना माखीछे अतर खुचिछे मली हाँ ये गीतटा 2 दिन तले आमर साहू टीवी यूट्यूब चैनल स्टूडियो वर्षन होकर आछे तो जिन माने भी माँ बेंजारेन दंड नृत्य के भल पाए समस्त से गीत के सुनबे नुआ भेराइटी हिसाब से लिखा है आ नुआ स्वर देकर लिखा है हाँ आ मॉडलिंग चेंज कर लिखा है तो समस्ते साहू टीवी यूट्यूब चैनल से गीत स्टूडियो वर्षन है सारी छे हमर रेकर्डिंग सरी जाई छे होय गो आपण मान के विशेष विशेष अनुरोध समस्ते टिके देखि देबे तबे तो हम जानि पार मात्र 5 मिनट टाइम बात केते भल पाए संजी नै लेबा हां गो काको गीत के नीचे हमर भाई रमाकांत भाई गाई छै हिमा डाक सुनि वृष भानु कुमारी गो बाहर होइने सुबे सकल आगोटा कसुड़ी वृष भानु कुमारी गो बाहर होइले गो सुबे सकली आग गगस्टरे किंपा काटु छ दिन गो वृथा मर जुवा जवन गगस्टरे किंपा काटु छ दिन वृथा मर नव जवन बोलछन जे ई कन्या देन घरे तहाना पर मुई फसी देबे बेटा के तमे नाम के पुरुष गो मैं पढ़त तो नहीं रस विषय नपुंसक की पाहेला नी दादा
जिति मोर सका तमर दादा तो मोर घर के आसले कि नहीं आसले कहीं काम कह ए माँ ठीक तमर दादा तोरे बनी पानीर भितरे पेपर कुसेर भितरे अगी माटिर भितरे रेंटा धानर भितरे पोल तासर भितरे जोकर मोर दुखर कथा कहा कि कहमी रे भाई तमर दादा नानी के को रंगियाटा है रंगोटा है रंगोटा है हो ये लोग सुन ले क्या बोल होय को रंगोटा तो नहीं न माने कोले कोले कथा है तो कि लोग सुन ले मते काई बोल नहीं रंगोटा मेरे मुझे चेक कर हां चेक कर दे काना के चेक करबो रंगो के ए तो जरी टेस्ट नहीं होय को दादा ओ ई आसरा वाला न तोर में है देखो छना करी बाखनी आनु छे गो अच्छा। आ रंग रंग बच्चे जे रंग केंद्र देखे दे তুই না যা হবার ভাই आहा ইয়ালা টিকে দেখি দেখ মানতা মজা মাহালি আছে ए रंग टंगिया हजालो हाँ। আর हे गे चर चर घुड़का बजालो তুই বি জানে এ মা, তোকে যদি- ঘর পুলটি হউছু জি তোকে যদি রঙ দেখবার আছে বলে বম্বে ভাজি দিব এক से एक ভ্যারাইটি রঙ থাকে হয় গো नहीं मामा ये गाना में जाने আমার কৃষ্ণ আসলে তাকে দেখ ছি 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 রে নানি না রসে তাত তাঙ্কর সুরে বেলে এটা ছি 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 রে ননি ছি তো তুমি কাহার অভিশাপ রে নপুংসক হেলো हाँ हाँ সে কথাটিকে মতে বুঝে করি होय गो হ্যাঁ নাম হনুমন্ত অঞ্জনা সুত ঈশ্বর অংশরু হেলি মু জাত আহা ঈশ্বর রে তরু হেলো গজাত আর সীতা দেবী কুল ভয় করিবারু নাম মোর চন্দ্র সেনালো রাধিকে গগট রহুচি সিনা নাম হনুমন্ত অঞ্জনা সুত সুত। ঈশ্বরଙ୍କ ব্রহ্মরু হেলে মো জাত জাত তোমার দাদা যদি ঈশ্বরଙ୍କ ব্রহ্মরু জাত হইছন हाँ, हाँ। সত্য ত্রেতয়া দ্বাপর কলি চারি যুগ ব্রত পড়ুছি होय ঢল गो अच्छा। এই চারিটা যুগরে তোমার দাদা हां केहु रूप धरि किले সে কথাটিকে মতে বুঝে করে होय गो হ্যাঁ বলে কথা বি খবর পড়বা এ ভুলি গলু রে সাজনি ভুলি গলু রে এ সত্য ত্রেতয়া দ্বাপর ভুলি গলু রে সত্যে গো এ সত্য যুগ মানু ঋষি রাধে গো তপ করু দিলি বসি আর তুমি নীলসিনী মতে সত্য দেল রে এ তুমি নীলসিনী মতে সত্য দেল রে এ ভুলি গলু রে সজনি ভুলি গলু রে সত্য যুগরে তোমার দাদা ছিলে মনঋষি মনঋষি নীলাসেনী আর তুমি ছিল নীলসিনী বাবু নিজে আমি সাথে পুনি পত্র ছন সেতি লাগরে বাবু নারী কো না ଯିବା পরতে পিটি বাচু তলা ফাটিবা পর্যন্ত मुझ तोर में दिया झाड़िया उसका बुढ़ा বাবু মই হেলে কাই করমে দুইটা তো সাম লাগি যাচ্ছে সত্য যুগে সিনা মনঋষি ছিল হ্যাঁ। ত্রেতয়া যুগের কথা তো নেই কহল বলে এই কথা বি খবর পড়বা হ্যাঁ अत्र तयार हनुमान तुम नाम सीता जानो হায় হায় त्रेतयार हनुमान तुम नाम सीता जानो रामचंद्र सापे न कुंस कहेली रे ए भूली गालू रे सजनी भूली गालू रे ए भूली गालू रे सजनी सत्य त्रेतयार कहानी
চমকি যাউছন গো চমকুছে হয় এ মা আখো ঝুরমুরালা কুকুরা আবারি রাজা হ্যাঁ তো যেতেবেলে চমকবা ভ্যাকসিন চালু কনি হয় এবেল চমকুছন নাই গো। চমকুছে না ত্রেতয়া যুগরে তোমার দাদা হনুমান ଥିଲେ পারে আর মুই থিলি সীতা সীতা। রামচন্দ্র সাপের তোমার দাদা নপুংসক হে বলে রামচন্দ্র ভেসেন ফুটি রে রামচন্দ্র সাপের যদি নপুংসক হেলে হ্যাঁ। বলে সে ত্রেতয়া যুগর সীতা দ্বাপর যুগে রাধা বলে মতে কেনতা জানি আচ্ছা বলে এই কথা বি খবর পড়বা হ্যাঁ হ্যাঁ এ দ্বাপারে চন্দ্রসেনা তুম নাম রাধা সিনা দ্বাপারে চন্দ্রসেনা তুম নাম রাধা সিনা বাহুতা শোন শোন গো রাধা যুবতী চারি যুগ জন্মারতি রাধিকে লো চারি যুগ জন্মারতি চারি যুগ জন্মারতি রাধিকে লো চারি যুগ জন্মারতি মোর ঘর বালা নহে মুই না হো এ না হো তোমার দাদা তো গৌড় পিলা কহুছন হয় গো গৌড় মানে তো সবু গাঁরে সমস্ত যাদব মানে থিসন বলে তমে যদি প্রকৃত গৌড় পিলা হ্যাঁ বলে হে বাড়ি গুটে কাহি ধরি করে আমি তো বুড়া লোক জঙ্গলে পাহাড়ে বুলবার লোক গাত আমার তোরা মারলো রাত বিকাল বলি বাড়ি ধরে দিছো বুড়া লোক বলি করে ধরি হ্যাঁ। হে কলা ধলা রং কাহি মারিছ আচ্ছা কেন দেবী দেবতা সে বিচ হয় হো। কেতে ছান্দে খেলিছিল হ্যাঁ। কাইতি কাটি করে আনিছিল হয় হো। সব কথা বুঝি করে কহবা বইলে বেলে এই কথাবার্তা খবর পড়বা আরে চন্দ্রসেনা বলে শুনো শুনো আগো সহি আরে কেন্দু বাড়ি বৃক্ষ কথা দেউছি বুঝাই রণ কদম বৃক্ষ ଥିଲା তহি আরে তহি কেন্দু বাড়ি ଥିଲା রে সহি আরে নীতি গোপী মানে সেবা করନ୍ତି আরে গোপালে গণে দেখো কাটি আনিলে শ্রী সমলাই দেবতা সেবিলে বতিশ চাঁদ খেলিলে সে গোপালে ধুব আরাধনা দেলে কদম্ব বৃক্ষ থিলাটি তহি তহি কেন্দুবাড়ি থিলা রে সহি নীতি গোপী মানে সেবা କରନ୍ତି। গোপালে গণে তাকে কাটি আনিলে হ্যাঁ। বলে কেন কাইতি কাটি আনি কাতে কাটিଥିଲେ বলছ শঙ্খ মলমল পথরে বাবাকে কাটিছিনু আর গোপাল ব্রাহ্মণ ধরিছিনু আচ্ছা যে কাটিছিল যে কেতে লম্বা করে করে কাটিছিল কেতে লম্বা ଥିଲା বলছ হ্যাঁ। আঙ্গুল আঙ্গুল করে 90 আঙ্গুল ଥିଲା গৌড় মানকর বাড়ি 90 আঙ্গুল 90 আঙ্গুল ଥିଲା যে কেতেটা গণ্ঠি পড়িছিল কেতেটা গণ্ঠি লাগিଥିଲା বলছ 9টা গণ্ঠি লাগিଥିଲା 9 গণ্ঠি বাড়ি আর এই কলা ধলা রং কেসে মারি কলার ধলা কলা হচ্ছে কৃষ্ণ ধলা হচ্ছে রাধা বাড়িতে রাধা কৃষ্ণ আছো রাধা কৃষ্ণ আছেন হ্যাঁ রাধা কৃষ্ণ আছেন আচ্ছা রাধা কৃষ্ণ আছেন আচ্ছা আচ্ছা আগই চন্দ্র সেনা বচনে রাধিকা চলি গলে রে চলি গলে আগর ন চলনি তাঙ্ক আগে সমর্পিলে মা সমর্পিলে আগ কষ্ট কুজিব নাথ হইব উচুর নাথ মোর হাতে ধরি কেন্দু বাড়ি হস্তে দাদি ধার প্রাণেশ্বর
हिमा सिचम गरु पाइन देखो ये देखिए तुमको खेवा लगे ना जी छे नाथ मोय का जाय करी मोय का जाय करी भल लागु छ नि गो बोले है कि ना तोर मनी खावा के हां स्वाद लागु छे हो ही आलू पागल पातल घंटा गो नदी चमे चुप चुटामा नदी चमे चुप चुटा करी अच्छा कदली मजामा खाउतिले लागु छे मजा गो खाउतिले लागु छे मजा खा चट करिया न त झपट करी चाला धकरी अंते को उठाले मामा मुंगुर थोड़ा टांग कर उठी देसी ना उठा लोग बाबू भूखा सो जास्ती रे मोर कन्या और मोर बहन कर दला जोर झड़ा झाड़ देने बाबू उठी उठा नहीं पारु थे ना ए बेला बुढ़ा के पठे दे मागो आगो नियो नियो शिखा भार प्राणेश्वर ई गगष्ट हेवा धर्मा गगष्ट हेवा धार आगो खंडे दुरु राधा देर बाटाई पेरिया सई रत्न पड़के बसे वाले से पेरिया सई